자, 할리 데이비슨 울트라 리미티드를 모시고 다니는 조진명입니다. 반갑습니다. 자, 오늘은 4월 2일인가? 4월 2일입니다. 2일이고 며칠 전에 제가 이제 놀러 갔다 온 데가 있는데 두 번째 간 거예요, 사실. 먼저 영상에 석가산이 있는 좋은 펜션이라고 소개했던 곳이 오늘 소개할 곳입니다. 근데 그때 당시에는 외부만 소개했고 지금은 내부하고 외부하고 섞어가지고 제가 소개를 좀 해드리려고 해요. 혼자 이렇게 놀러 가고 싶을 때 있잖아요. 아니면 뭐 여자친구나 아니면 뭐 와이프나 그럴 때 스파를 하면서 아주 푹 놀고 올 수 있는 그런 곳입니다. 그리고 들어가는 입구가 자갈이 아니에요. 우린 자갈 들어가라 그러면 안 들어가거든요. 바이크가 워낙에 무게가 있어가지고 버티질 못해요. 근데 여기는 포장이 딱 돼 있다는 거, 이거 아주 좋은 점입니다. 여기 조금 소개시켜 드릴게요. 오늘 논현동 현장에 갔다가 이 벚나무가 이렇게 많은 데가 있었네요. 야, 대박입니다. 이렇게 벚꽃이 많이 필 때쯤이면은 날씨가 따뜻하다는 거죠. 이제 이렇게 벚꽃을 보면서 놀러 가고 싶은 생각이 막 몸에서 막 올라오죠. 요즘 그 코로나 때문에 뭐 벚꽃 구경 같은 건 좀 자제해야 될 것 같습니다. 일단은 지금 코로나가 증가가 아니고 지금 많이 감소로 돌고는 있는데 이게 또 집단으로 모이다 보면은 감염 사례가 또 생기니까 조심해야 될 것 같습니다. 이 코로나19는 인류의 대재앙입니다.
마스크 잘 쓰고 다니셔야 될 것 같아요. 제 생각에도. 자, 가평에 있는 가람슬기 펜션입니다. 여기는 뭐 아시는 분들은 많이 아실 것 같은데 바로 앞에 북한강이 있고요. 북한강이 너무 잘 보이는 뷰. 아, 대박입니다. 여기는 혼자 계획가지고 오셔도 서울에서 약 한 80km, 70km 오시면은 사우나까지 할 수 있는 사우나? 사우나 아니구나. 월풀 욕조가 있어요. 그래가지고 목욕이라 그래야 되나? 아, 왜 이렇게 헷갈리냐? 하여튼간 뭐 스파를 할 수 있는 아주 좋은 펜션입니다. 일단 깨끗하고요. 그리고 복층으로 되어 있어가지고 침실은 위쪽에서 쓰고 아래쪽에서 스파하고 화장실은 두 개가 각 층마다 다 있어요. 요 평일 저녁에 좀 늦게라도 일 끝나고 와서라도 그래도 잠깐이라도 즐기고 가시면 너무 좋지 않을까 생각합니다. 언니 꺼야겠다. 빨리 치워. 아, 치워. 옷 입어야 돼? 좋아, 감기 걸려? 이거 꺼. 일단은 뷰가 너무 좋고 앞에 강이 보이고요. 지금은 조금은 따뜻하지만 약간은 애기한테는 쌀쌀할 수 있어요. 그리고 이렇게 먹을 수 있는 자리를 많이 제공해 주고 있고요. 그리고 먹다가 좀 모자라면은 막 편의점 막 택시 타고 막 가고 그러잖아요. 근데 여기 편의점이 있어요. 앞에. 대박입니다, 아주. 그리고 저기 지금 앞에 보면은 커피숍도 있고요. 한 잔 딱 먹고 이제 흥건하게 먹고 이제 커피 한 잔 마시는 것도 또 연인끼리 가셨으면 또 술 한 잔 먹고 또 뭐 자기야 사랑해 그러면서 물에 빠져서 이제 아, 난 이만큼 사랑해 뭐 이런 것도 할 수 있고 뭐 여러 가지 다 할 수 있는 그런 펜션입니다. 그리고 할리 데이비슨 바이크를 타고 간 사람이 거의 저밖에 없나 봐요. 저를 딱 기억하시더라고요. 그래서 두 번째 왔다고 영상도 올려줬다고 그 뭐라 그러죠? 그 숯불을 서비스해 주셨습니다. 감사합니다, 사장님. 근데 여기가 뷰가 진짜 좋아요. 소나무도 많고 공기도 너무 좋고요. 진짜 뭐 오래 살 것 같아요, 진짜 여기서 살면. 여기서 사시는 분들이 뭐 맨날 보니까 지겨울 수 있는데 가끔 가는 사람들은 굉장히 좋습니다. 자, 다음 주나 이제 조금 더 따뜻해지면 계획을 슬기가람 펜션으로 잡아보시는 게 어떨지 한번 고민 한번 해보시고 1박 2일 박투어도 여기는 괜찮습니다. 앞에다 바이크 쫙 대놓고 평일날이 아주 좋을 것 같아요. 토요일, 일요일, 뭐 금요일은요 여기가 좀 인기 있는 펜션이라 자리가 없습니다. 일단 평일날로 예약하시는 걸로. 있지? 지금 골뱅이탕 올려놓고 왔어요. 내 손보다 크면 아이고. 무조건 이건 랍스타야. 왜요? 과자 안 먹는데요? 아니야, 거기 앉아서 먹어, 주아야. 아이, 무서워. 내비다 씌워? 네, 쿠키인데 제가 잘라줄게요. 그랬던 것 같아요. 맞아요. 이게 관자가 키조개 관자 아니야? 맞아요. 벌써 물 생겨가지고. 알지? 맛있나 먹어봐. 맛있어? 맛있어. 아, 그래. 맛있을 것 같더라. 이게 그 킹타이거 새우인데요. 아, 요런 거 한 2개씩
가지고 오셔서 별미 있잖아요. 별미. 내가 죽을 때까지 아니면 죽기 전까지 내가 못 먹어볼 것 같은 거 있잖아요. 랍스타를 아주 그냥 뭐 한 20kg짜리를 그냥 사온다던가 아니면 킹타이거 새우를 한 진짜 1, 2kg짜리를 사온다던가 그래가지고 구워 먹으면서 막걸리 먹으면요. 이 세상 다 가진 것 같습니다. 진짜. 이것도 굉장히 큰 거예요. 이거. 우리나라에서는 이런 게 안 나올 것 같고요. 아마 대만이나 필리핀 쪽에서 나오는 거를 수입을 해온 것 같습니다. 정말 맛있습니다. 이런 거 인터넷에 파니까요. 올 때 하나씩 들고 오시면 될 것 같아요. 제가 볼 땐. 이거 바뀌려고 먹어야 되는데. 맛있어? 어때요? 형님 약간 모르신 것 같은데? 약간 비린 거 못 드시잖아요. 난또 살이 좋아. 여기 새우? 이거 새우. 이게 아닌 것 같아. 형님 뭐 하시는 거예요? 모닥불 찍는 거예요. 아, 네. 근데 쌍꺼풀, 아니, 그 선글라스 끼시고? 이거 잊어먹으니까. 아, 진짜요? 아니 되게 재치 있으시다. 나는 지금 뭐 하시는 줄 알았어. 나도 뭐 하는 줄 알았어요, 지금. 그치 잊어먹지 안 뛰고 있어. 근데 이게 어떻게 보면은, 그, 여기 있어. 백화점에 있는데 가면 이런 그 가짜 이런 게 있잖아요. 근데 이건 진짜잖아. 근데 가짜 같은 볼 있잖아. 막. 그래 뭔지 자, 잘 보셨죠? 저 같으면 여기 놀러 갈 것 같아요. 이 영상을 만약에 제가 아닌 다른 사람들이 만들었다면 저는 놀러 갑니다. 왜냐하면 너무 잘 알잖아요. 지금 영상에 봤던 것처럼 들어가는 입구부터 편의점이 있고, 그리고 스파가 있고, 그리고 침대가 너무 이쁜 침대가 있고, 그리고 또 테라스 공간이 있어요. 그러니까 좀 오픈된 공간에서 고기 구워 먹기 싫다 그러면 개인 테라스가 또 있어요. 지금 영상을 제가 찾지를 못했는데 개인 테라스 공간이 또 있고요. 여기 한 7월달쯤 오면은 물놀이 좋아하시는 분들은 또 여기 펜션 또 수영장이 또 있습니다. 있고 그 앞에 북한강에 뛰어들으시면 그래도 돼요. 뭐 술 한잔 먹고 그냥 뛰어들면 되죠. 뭐. 구명조끼 입고. 생각이 많으신 분들 있잖아요. 생각을 많이 해야 되는 분들, 여기서 한 2, 3일 정도 생각을 정리를 하시면 되지 않을까 생각합니다. 저 같으면 여기에 한 일주일 정도 머무르면서 생각을 정리를 해야 될 때가 많을 때 사장님하고 쇼부 보고 한 30% 깎아달라고 그러고 일주일 있겠다. 그리고 낚시는 못하지만 낚싯대 하나 딱 들고 그냥 세월을 낚는 그런 식으로 있을 것 같아요. 아무튼 너무 좋은 곳입니다. 요즘 뭐 돈만 있으면 다 좋죠 뭐. 한 번씩 들려보시는 것도 괜찮을 것 같습니다. 감사합니다.